লামডিং ইতা কিতা শুরু অইলো, কিতা দেখিয়া লামডিংগর ইতা হালত? কারণ যে মানুষে কয় হে বাংলাদেশ থাকি আইছে, তার উপরে লিগেল অ্যাকশন অয় না। লিগেল অ্যাকশন শুরু করি দিলো মোল্লার উপরে। ওখানে প্রেগনেন্ট লেডি একজন আছিল, মেয়ে লোকটারও মারলো। ও দেখি আপনি, এই যে মেয়ে লোকটা প্রেগনেন্ট 8 মাসের, মেয়ে লোকটারও অনেক মারধর করছে, তারা পেটে লাত মারছে। মেয়ে লোকটা কইছে, "আমি প্রেগনেন্ট, আমারে মারবেন না।" তখন তারা জবাব দিল যে, "তোর পেটের থেকে তো জিহাদি আসবে লামডিঙে, তো এটা রাখার দরকার নাই।" কইরা তার পেটে অনেক মারধর করছে। তারপরে এই যে উনি আছিল, উনিরও মাথাত মারছে। মই ৰাষ্ট্ৰীয় বজৰং দলৰ প্ৰেচিডেণ্ট। নাম কি আছে? অমিত পাল। ইয়াত বহুত দিনৰ পৰা মই খবৰ পাইছোঁ, ভিডিঅ' আছে মোৰ তাত, ভিডিঅ' এভিডেন্স আছে। ইয়াত বহুত দিন যাবত মাদ্ৰাছা স্কুল চলাই আছে, মাদ্ৰাছা ট্ৰেইনিং চলি আছে। আজি আমি খবৰ পাইছোঁ, তাক সুধিছোঁ, সি কৈছে, "হয়, মাদ্ৰাছা ট্ৰেইনিং চলি আছে।" কোনে পাৰ্মিশ্যন দিছে? পাৰ্মিশ্যন কোনো দিয়া নাই, ঘৰৰ মালিক দিছে পাৰ্মিশ্যন। ঘৰৰ মালিক নাই। এতিয়া তাক সোধোতে সি অকণমান বেয়া কথা কৈছে। বেয়া কথা কওঁতে ল'ৰাকেইটা মাৰিছে তাক, দুই তিনি থাপৰ মাৰিছে। মাৰাটো এইটো নহয়, মাৰিছে দুই তিনি থাপৰ, ঠিক আছে। আৰু এতিয়া ঘপককে লেডিজ আহি পেলাই তাক ছাপোৰ্ট দি আছে। গোটেই মিলি পেলাই জেহাদী, এনেকুৱা এটা লামডিঙত জেহাদী কৰিব বিচাৰি আছে যে লামডিঙৰ মানুহ শান্তিত থাকিব নোৱাৰিব আৰু। আইজকাইলকুর জমানাত এআই জমানা, আরবি পড়ার মাঝে কিতা পড়ায় শিকার, কুন পড়াটা মানে শিকার, হে উঠিয়াউ কইলো জাহাদি, মানে জাহাদির ব্যাপারটা, ইটা জাহাদি বুলিয়া শিকানি অর নি। আইজকাইল তো এআই আছে, এআইত আপনে যেটা খুশি ওটা ভাষা চেঞ্জ করিয়া আপনারে স্পষ্ট ইটার মেনশন করিয়া দিবো। কারণ আপনারা বুঝিয়া শুনিয়া জানিয়া কেনে এইরকম ঘটনাটা ঘটে, এই ঘটনার অর্থটা কিতা? অর্থ কিতা, যেন মুসলমানর উপরে কিতা মানে অ্যাকশন লইতে চাও আর বা কিতা কারণটা করতে চাও, ইটা একটু কইও চাইন ভাই। তে আরো একটা জিনিস, আপনারা আরএসএস কও, বজরং দল কও, আপনারার কিতা শিক্ষা কিতা মার গর্ভ থাকি ওটা লইয়া শিখিয়া আইছলানি? ইটা বানানেওয়ালা আপনারারে কে বা আপনারার পিছনে শিখানেওয়ালা কে? কে ইটা শিখাইয়া দের মুসলমানর লগে এইরকম করতায়? ভাই, কথাটা অইলো, আপনে যুদি ঠিক বাংলাদেশ থাকি আইয়া থাকইন, আপনে নিজর মুখেউ কইতরা বাংলাদেশ থাকি আইছইন, তে 100% আপনে বাংলাদেশ থাকি আইছইন, তে কেনে আপনার উপরে লিগেল অ্যাকশন অয় না? আপনে আপনার নিজর ব্যক্তিগত থাকিয়া, আপনে আপনার মনরে বুঝাইয়া, ভালা করি শান্তির সৃষ্টভাবে আপনার মনরে বুঝাইয়া কইন যে, দেখইন যেন আপনে ইটা কিতা ঠিক করছইন না ভালা কাম করছইন। ভালা কাম করলে আমরাও কইলাম অনে না, ভালা কাম একটা করছইন। মাদ্রাসা ওটারে মাদ্রাসা কয়নি, নমাজ আমরার কর্তব্য, দিনো পাঁচ ওয়াক্ত নমাজ পড়া লাগে, বাইচ্চারারে নমাজ শিখানি লাগে। ইটা বাংলা পড়া আর ইংলিশ পড়া নায়, ইটা অইলো আরবি পড়া, শিখাইতে লাগে। এইটা যুদি একটা রুমর মাঝে যুদি বাইচ্চারারে শিখানি, ইটা আমরার দায়িত্ব এবং কর্তব্য। আর এই শিক্ষাটা দেওয়ার কারণে তুমরা যেন গিয়া ঘরর মাঝে টিউশনর সময় গিয়া কইতরায় যেন ইটা জাহাদির, তারা জাহাদির পড়াটা পড়ার। তারা মানে কিতা বুঝাইতে চাও যেন তুমরা এমন এমন জিনিস যেন কইলায়, বুঝাইতে চাও কিতা? ভাইরে ভাই, উপরআলার লাঠির আওয়াজ থাকে না। একদিন তুমরা নিচে পড়বায় পড়বায়, ইটা ফুল গ্যারান্টি আছে। কারণ অইলো গিয়া সারি একটা জিনিস, তুমরার মাঝে আর আমরা মুসলমানর মাঝে ইটা হিংসা ঢুকানিওয়ালা পিছনে কেউ তো কেউ আছে 100%। কারণ আমরা মুসলমান কেউরে উজাইয়া কুনুদিন লাগছি করি আইজ পর্যন্ত কেউ কইতো পারতো নায়, বা কুনুদিন মুসলমানে গিয়া আগ বাড়িয়া গিয়া কুনু মাত মাতিছে না। তুমরা ইটা মানে নিজের থাকি এই লামডিং, এই ঘটনাটা দেখিয়া বউত খারাপ লাগছে, বউত অন্যায় কাজ করছো। বজরং দল অইলায় করি গিয়া সারিয়া যেন তুমরা ধর্মরে রক্ষা করতায়, ধর্মরে রক্ষা করাত না লাগিয়া গিয়া হারিয়া মুসলমানর পিছে নয় গিয়া হারিয়া মানে ফুরি কুন্টানির লাখান ফুরি কুন্টা অইয়ার কারণটা কিতা রে ভাই? ইটা তো তুমরা ঠিক নায়। একজন মানষে, আমি একটা আবেদন করিয়ার যেন প্রশাসনর গেছে, একজন মানষে নিজের থাকি নিজে কয়, এইরকম পর্যন্ত কয় যেন আমি বাংলাদেশ থাকি ভারতো আইছি, ইখানো ছাড়িয়া আমরা যাওয়ার কুনু জাগা নাই। হে উঠিয়া কয়, আমরা বাংলাদেশ থাকি ইন্ডিয়াত আইছি। কয়েকজন মানুষে কয়েক কিসিমে কথা কয়, তারপরে তারার উপরে লিগেল অ্যাকশন অয় না যেন তুমরা বাংলাদেশ থাকি কেনে আইছো, তুমরা বাংলাদেশ থাকি কুন কারণে আইছো। দেখা যায় যেন আমরা যে ওখানোর নাগরিক মানুষ, তারে হে মানে অন্য অ্যাকশন দেখাই দের। আর হে আবার বাংলাদেশ থাকি আইছে, হে ইখান বুঝের না যেন আমি কি কার লগে করিয়ার। তে এর হে বুঝতো কিতা? হের পিছনে তো কেউ না কেউ, কেউরর হাত আছে, থাকার কারণে গিয়া হারিয়া এইরকম কাজটা করের। তো ভাইরে, ইটা কিন্তু বেশি দিন থাকে না, আর থাকতো নায়। চিরদিনর লাগি আমরাও দুনিয়াত আইছি না, আমরাও দুনিয়াত আইছি জন্ম লইয়া, বড় অইমু। এই ভবের বাজারের মাঝে আমরা খাওয়া দাওয়ার টেনশনে আর মানে পেরেশানির টেনশনে একদিন বুড়া অই যাইমু, দুনিয়া ছাড়িয়া যাইতে লাগবো। তো আমরা চিরস্থায়ী, তো চিরদিনর লাখান যুদি আমরা যুদি থাকতাম অমর অইয়া, তে আমরা করাটা খাটে। তে এগুলা ঠিক নায়। তে তুমরা একটা জিনিস দেখো, চিন্তাধারা করো, করিয়া দেখো যে আমরা এই দুনিয়ার বাজারে চলতে গিয়া সবর লগে মিলিমিশি চলতে লাগবো। আর এইটা মনো করিও না যে হিন্দু মুসলিম লইয়া ইটা তুমরা পলিটিক্স কররায়। ইটা পলিটিক্সও মনো করি না, পলিটিক্সও ইটা এইরকম অয় না, ইটা অইলো হিংসা লাগানি। আমার ভাই বন্ধু বউত আছে হিন্দু, একলগে মিলিমিশি চলি, একলগে মিলিমিশি খাই, বউত আছে, বউত শো শো আছে। আমরার ভিতরে হিংসা নাই আজকে পর্যন্ত, কিন্তু তুমরা হিংসা ঢুকাইয়া দিতরায়, তুমরার পরিচয়টা তুমরা দিয়া দিতরায় যে তুমরা আমরারে একলগে হিন্দু মুসলমান মিলিয়া খাইতে দিতায় না। তে এইটা অবশ্যই ঠিক কররায় না। তুমরা এইটা অন্যায় কাজ করছো, অন্যায় অন্যায়র পথে যাইবো। আর ন্যায় দেনেওয়ালাও কে আছে জানি না, তবে আমরা এইটা তো ভিডিও বানাইয়ার ওইটার লাগি যে তুমরা নিজর মুখ থাকি কইছো, তুমরা বাংলাদেশ থাকি আইছো, তুমরারে কুনু লিগেল অ্যাকশন দের না। এইটা কিন্তু ঠিক না, এইটা লিগেল অ্যাকশন অইতে লাগে। বাংলাদেশ থাকি যদি আমিও যদি আই, আমার উপরেও লিগেল অ্যাকশন অইতে লাগে। আর আমি ভিডিওর মাধ্যমে, লাইভর মাধ্যমে এইরকম কথাটা কইতে প্রস্তুত। হ্যাঁ, তো ভাই রাখি, ভিডিও ভালা লাগলে শেয়ার করবা। Tata, bye bye.